你来吧。礼物我已经藏好了，快来找找。要不要再亲我一下？啊，这么喜欢戳我的脸吗？嗯，怎么一来就捏我？别急，一步一步来也很有乐趣，不是吗？你能感受到我现在的心情吗？我有些好奇，接下来你会做什么？啊，觉得像恋爱是？哼，你想怎么做？靠近一点，我把礼物藏在了更隐秘的位置。不用考虑的这么仔细，你想从哪里开始都可以。慢慢来，礼物又不会跑。要不要换一遍脸捏啊？啊，你的手指有些凉。要不要换一遍脸捏啊？你好像很喜欢我的眼睛。我就在这里，什么都不会对你隐瞒。你似乎很清楚我的弱点在哪里。你喜欢我的示弱吗？啊，有点痒。惊喜还在后面，亲我一下就给你提示，怎么样？别总盯着了，又不是没见过。为你敞开的地方可不只是这里。感觉也不错。想要提示，是不是该贿赂一下我？怀疑我把礼物藏在这里了，那凑近找找吧。怎么还扒了上衣服了？像现在这样可找不着，再大胆些吧。就这样怎么可能找到？再靠近一些吧。这么心急，那要不要我给你一点提示？我当然喜欢这样，只是抚摸我的脸可什么都找不到。我们靠得好近。别停下，很快就能找到了。会留下痕迹吧？被人看到的话，我该怎么解释？留下痕迹的话，你会补偿我吗？别担心了，这点痕迹不会留太久。你靠过来，是想听见我的心跳吗？今天的你，似乎格外大胆。我的心跳得很快吗？我不会挣脱的，放心吧。你好像有些紧张。想对我做什么都可以，不需要找理由。我要是再躲开，
你会做什么？找不到礼物就伺机报复吗？羊，羊，别逗我了。别停下，很快就能找到了。想看什么？干脆大胆的看吧。你似乎特别喜欢这里。嗯哼，感觉还不错吧？你好像已经知道礼物在哪儿了，那就来吧。别停下，很快就能找到了。已经很接近了。你喜欢这份礼物吗？别挪开目光，看着我。一只，怎么这种表情啊？我脸上有什么吗？我好像可以在你的眼中看见自己。继续吧，礼物还没找到呢。礼物明明不在这里。这算是你留下的印记吗？衣服皱了，这种小事就别在意了。你害羞了，是因为我的反应吗？这里离礼物还远着呢。找到了，你确定就是这个？你松开我，我带你去找礼物。好吧，我不动了。你看，我背后的蝴蝶结还系得好好呢。你好像不仅仅是在找礼物。都找到这里了，你也应该会想到后果吧。等等，找到了，你确定就是这个？你是不是应该也给我一点回礼？衣服湿了吗？可能是这里太热了。想在这儿仔细找，那属于额外的礼物。没关系，我喜欢你留下的痕迹。礼物还没找到呢，你就要走了吗？いらっしゃい。プレゼントを隠しておいたから見つけてごらん。今の俺の気持ち、あんたにわかる？次は何をしてくれるのか、楽しみだね。このネックレスが邪魔だって？それじゃ、どうしたいの？キスしてくれない？来て早々につねってくるなんてね。どうしてそんなに顔をつつきたがるの？ここ？いいね。それじゃあ早速始めようか。ゆっくりね。
プレゼントは逃げないから。ここに隠してるんじゃないかって？それじゃ、近くに来て探してみて。服を引っ張るのはそんなに楽しい？ヒントが欲しい？ただじゃ教えられないかな。さっきからじっと見てるけど、別に初めて見るわけでもないでしょ？なかなかいいね。俺の弱いところが見たい？ちょっとくすぐったいかも。弱みを握られちゃったみたいだね。指先がちょっと冷たいかな。こっちのほっぺはいいの？俺の目が好きみたいだね。それじゃ見つからないよ。もっと近寄ってくれなきゃ。焦ってるの？仕方ないな。もう少しヒントをあげようか。俺にまたかわされたらどうするつもりなの？くすぐったいってば。ねえ、いつまでからかってるつもり？あ、プレゼントが見つからないからって八つ当たりはなしだよ。どうしたの？そんなに近づいてきて。俺の鼓動でも聞きたいの？俺の心臓、うるさい？今日のあんたはいつもよりずっと大胆だね。後が残ったらどんなお詫びをしてくれるの？大丈夫だよ。このくらいすぐに消えるから。そこは跡が残るでしょ。もし誰かに見られたらどう言い訳すればいいの？ただ顔を触ってるだけじゃ何も見つけられないよ。近いね。もちろんこういうのは好きだよ。ただ顔を触ってるだけじゃ何も見つけられないよ。緊張してるみたいだね。別に逃げたりしないから安心して。緊張してるみたいだね。あんたはここが好きなの？見たいなら正直にそう言えばいいのに。なかなかすごいでしょ。もうだいぶ近いかな。お姉さん、プレゼント気に入ってくれた？目をそらさず、ずっと俺だけを見てて。あんたの目の中には俺が住んでるみたいだね。どうしたの、その表情。俺の顔に何かついてる？プレゼントはここにはないよ。これはあんたが残した痕跡。続けて。プレゼントまだ見つかってないんでしょ？ここはプレゼントからは遠いかな。
恥ずかしそうにしてるけど、俺のせいなの？服にシワがつくって、そんなこと気にしなくていいよ。分かったよ、動かないから。ほら、両手は後ろでしっかり固定されてるでしょ。ほどいてくれるなら、プレゼントのところまで案内してあげてもいいよ。待って、こんなとこまで触ってきておいて、このままで済むと思ってるの？あんた、プレゼントを探してるだけじゃなさそうだね。服が濡れてる。ここが暑すぎるせいかもね。気にしてないよ。あんたが残してくれた痕跡なら、むしろ大歓迎だから。ここをもっと調べたいって？プレゼントだけじゃ物足りない感じ？我慢できないのは俺だって同じだよ。見つけたって？お姉さん、本当にそれで満足なの？ん？まだ見つかってないのにもう行っちゃうの？왔어요? 선물을 숨겨놨는데 얼른 찾아봐요. 다음엔 뭘 할 거예요? 목걸이가 걸리적거린다고요? 어떻게 하고 싶은데요? 궁금한 게 있는데 다음은 뭘 할 거예요? 누나, 지금 내 마음이 느껴져요? 뽀뽀 한 번 더 해줄래요? 아, 왜 오자마자 꼬집어요? 내 볼 찌르는 게 그렇게 좋아요? 조금 더 가까이 와요. 선물은 좀 더 은밀한 곳에 숨겼어요. 그렇게 곰곰이 생각할 필요 없어요. 어디서 시작하든 다 괜찮으니까요. 천천히 해요. 선물은 도망가지 않으니까요. 누나는 내 눈이 마음에 드나 보네. 누나 손가락이 좀 차가운데요? 다른 쪽도 꼬집어 줄래요? 간지러워요. 누나는 내 약한 모습이 좋아요? 누나는 내 약점이 뭔지 정확히 아는 것 같네요. 지금처럼 하면 못 찾아요. 더 과감하게 해봐요. 자꾸 쳐다보지 마요. 처음 보는 것도 아니면서. 나쁘지 않네요. 누나에게 열린 곳은 여기뿐만이 아니에요. 물론이죠. 어떤 방식으로 찾든 다 괜찮아요. 힌트를 얻고 싶으면 뇌물을 좀 줘야 하는 거 아니에요? 왜 아직도 옷을 뒤적거려요? 여기에 선물을 숨겼을 것 같아요? 그럼 가까이 와서 찾아봐요. 난 여기 있잖아요. 누나한텐 아무것도 안 숨겨요.
이렇게 해서 찾을 수 있겠어요? 더 가까이 와봐요. 그렇게 마음이 급해요? 그럼 힌트 좀 줄까요? 물론 난 이런 거 좋아하죠. 내 얼굴만 쓰다듬고 있으면 아무것도 못 찾아요. 우리 너무 가까운데요? 걱정 마요. 이런 자국은 금방 없어지거든요. 자국 남으면 보상해 줄 거예요? 자국 남겠는데요? 누가 보면 뭐라고 설명해야 되죠? 멈추지 마요. 곧 찾을 수 있을 거예요. 누나, 오늘따라 유난히 과감한 것 같네요. 네? 내 심장 소리를 듣고 싶어서 다가온 거라고요? 지금 내 심장 빠르게 뛰고 있어요? 도망 안 갈 테니까 걱정 마요. 나한테 하고 싶은 거 다 해도 돼요. 이유는 필요 없어요. 누나, 좀 긴장한 것 같네요. 한 군데씩 지워가면서 다른 곳도 찾아봐요. 선물 못 찾았다고 지금 복수하는 거예요? 내가 또 피하면 어떻게 할 거예요? 아, 간지러워요. 나 그만 놀려요. 괜찮죠? 누나는 여기가 특히 마음에 드나 보네요. 선물이 어디 있는지 이미 알고 있는 것 같네요. 그럼 찾아봐요. 거의 다 왔어요. 누나, 선물 마음에 들어요? 눈 돌리지 말고 날 봐요. 계속 누나의 눈동자에서 내 모습이 보이는 것 같아요. 누나의 눈동자에서 내 모습이 보이는 것 같아요. 이건 누나가 남긴 마크인 셈이네요. 계속해요. 아직 못 찾았잖아요. 확실한 건 여기에 없어요. 누나 혹시 내 반응 때문에 부끄러워하는 거예요? 여긴 선물이 있는 곳이랑은 좀 먼데요? 옷이 구겨졌다고요? 그런 거 신경 쓰지 마요. 아니면 날 놔줄래요? 내가 선물 찾아줄게요. 봐요. 등 뒤에 리본이 아직 멀쩡히 메어져 있잖아요. 알았어요. 안 움직일게요. 여기까지 찾다니 누나도 결과가 어떨지 잘 알고 있는 거죠? 잠깐만요. 누나는 단순히 선물만 찾는 게 아닌 것 같은데요. 옷이 젖었어요? 여기가 너무 더워서 그런가 봐요.
여기를 자세히 살펴보고 싶다고요? 그럼 추가 보너스인데. 여기를 자세히 살펴보고 싶다고요? 그럼 추가 보너스인데. 누나뿐만 아니라 나도 너무 기대돼요. 찾았어요? 그게 확실해요? 그럼 이제 선물을 뜯어볼 차례네요. 어? 선물 아직 못 찾았잖아요. 그냥 가려고요?